بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه أجمعين. أما بعد. އާދެ، މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކަން ގަސްތުކުރަނީ ސުވަރުގޭގެ އަހުލުވެރިންގެ ސިފަތަކުގެ ތެރެއިން ބަޔާންވެގެންވާ ސިފަތައް ބަޔާންކުރުން. އާދެ، ސުވަރުގޭގެ އަހުލުވެރިންގެ ވަރަށް ގިނަ ސިފަތަކެއް ކީރިތި ޤުރުއާނުގަ އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގަ ބަޔާންވެގެން އައިސްފަވޭ. އެގޮތުން ބަޔާންވެގެން އައިސްފަވާ ސިފަތަކުގެ ތެރެއިން ފުރަތަމަ ސިފަޔަކީ ތަޤްވާވެރިވުން. އާދެ، ތަޤްވާވެރިވުމަކީ އެބައިމީހުންނަކީ އެބައިމީހުންގެ ރައްބަށް ތަޤްވާވެރިވާ މީހުން. އެގޮތުން އެ އިލާހުގެ ޢަޛާބުން ރައްކާތެރިކަން ހޯދުމަށްޓަކާ އެ އިލާހު އަމުރުކުރެއްވި ކަންތައްތައް އަދާކުރޭ. އަދި އެއީ އެ އިލާހަށް ކިޔަމަންތެރިކަން އަދާކުރުމަށާ އެ އިލާހުގެ ޘަވާބަށް އުއްމީދު ކުރާތީ. އަދި ހަމަ އެއާއެކު އެ އިލާހު އެބައިމީހުންނަށް ނަހީ ކުރެއްވި ކަންތައްތަކުން އެބައިމީހުން ދުރުވެގަނޭ. އަދި އެއީ އެ އިލާހަށް ކިޔަމަންތެރިކަން އަދާކުރުމަށާ އެ އިލާހުގެ ޢަޛާބަށް ބިރުވެތިވާތީ.